올해는 여름이 빨리 온대요. 요즘은 일교차가 너무 심해서 낮에는 덥죠. 충전식 무선에 무소음이라 조용하며 360도 회전이 가능한 에디르 무소음 무선 선풍기를 간단하게 조립하고 TV 볼 때, 밥 먹을 때 등 일상에서 사용해요. 무선이라 이동이 편하고 리모컨 사용이 가능하며 프리미엄 모터에 배터리 용량이 넉넉해 완충 시 최대 사용시간이 50시간이나 돼요. 저소음이라 밤에 켜둬도 너무 조용하고 360도 회전이 가능해서 서큘레이터로도 좋네요. 12단 풍속 조절과 수면풍 모드, 온도 감지 모드, 차일드 락 등 다양한 기능이 많으니 너무 편해요. 올여름엔 에디르 하세요.